그만둬요. 끔찍해? 그럼 도망가, 구찬성. 놔줄게. 안 가요. 날 지켜요. 구찬성, 놔. 당신이 뭘 하려고 하든 이것만 기억해요. 이곳이 당신의 감옥이든 울타리이든 내가 여기에 있을 겁니다. 너에게 남겨졌던 추억 가지고 바랄게 너와의 기억도 남지 못하게 안 무서워? 당신이 있잖아요. 이런 마음이 너무 두려워 너의 기억 모두 가져가줘 다 지워줘 Don't fall me 감옥이든que